안녕하세요, 혜수입니다. 오늘 진짜 오랜만에 실시간에 켰습니다. 미큐 안녕, 큐즈 안녕, 문대도 안녕. 근데 너희 내 후연이에 대해 어떻게 생각해? 난 좀 별로. 그렇지 않아? 맞아, 큐즈 인정해. 헐, 문대가 뭘 안 해. 미큐 너가 쓰고 있는 거야. 걔 우리 이간질 시키고 발빼, 여우짓, 인무차별까지 한대. 미큐야, 친구로서 걔 진짜 무서운 애야. 큐즈야, 미큐가 내 말 안 들어. 프렌드라는 애 뒷담이야. 아까 말했듯 이간질, 발뺌, 여우짓, 인사해서요. 리은이 성격 마음에 드네요. 반모예요. 문희가 진짜 사이다 본 날이네. 아니 미큐야, 왜 계속 혼자만 착한 척 지랄이야. 큐즈 오케이. 그럼 저 이만 꺼볼게요. 안녕. 글리팜님 안녕하세요. 미큐 안녕. 근데 니게 왜 그래? 효주랑 싸웠어? 괜찮아, 그냥 말해. 나도 그 실시간에 있었어. 응? 아니야, 미안하라고 한 소리 아니니까 넌 미안해하지 마. 그게 친한 친구가 제 뒷담을 까서요. 효주라는 애가 제 뒷담을 깠어요. 맞아요, 미큐가 저 감싸줬잖아. 승현님, 말씀드리려고 했는데 같이 뒷담 가신 분이 큐즈님이세요. 캐콘, 증인도 있어요. 배신감 너무 심해요. 있지도 않은 말 지어내고. 효주랑 큐즈 저한테 왜 그러죠? 맞아요, 실감. 나도 왜 그러는지 모르겠다. 그러니까 처음부터 뒷담을 하지 말지. 쌤통이다. 그럼 전 이만 가볼게요. 안녕.